그래서 애가 무엇인가에 문제가 있을 때 자꾸 남한테 먼저 가서 막 도움을 받는 걸 하다 보면은 애를 문제시하는 거잖아요. 대부분 애들이 크면서 겪는 이런 뭐 슬럼프라든지 애가 좀 폭력적으로 변한다든지 갑자기 사나워진다든지 공부하기 싫어하고 갑자기 공부 하나도 안 하고 친구랑 놀러 다니는 이가 하나도 문제 없는 되게 자연스러운 현상이에요. 내가 어떻게 대처하느냐에 따라서 애는 병원에 데리고 가면은 병되고 누구한테 상담받으면 문제가 될 뿐이에요. 대부분 처리할 수 있는 문제예요. 우리 아들은 피아노 치면서 슬럼프를 수도 없이 겪었거든요. 그때마다 내가 박수 쳐줬거든요. 슬럼프까지 온 것만 해도 대단하다 얘.